ในที่สุดบ้านศรีวิไลก็ประสบผลสำเร็จตามเป้าหมาย สิ่งที่คองคอยมาหลายเดือน รอท่างบประมาณ ในที่สุดมันก็มีแล้ว มีบ้าน มีทาง มีสะพาน ครบสุด หาสิ่งใดเปรียบเทียบบ่ได้แล้วในตอนนี้ สวัสดี สบายดี FC แฟนคลับชาวบ้านศรีวิไล FC แฟนคลับของพ่อภู แล้วก็ FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกัน ท่านผู้ชมเนาะ มาแสดงความยินดีกับบ้านศรีวิไล โดยเฉพาะกับพ่อภูศรีวิไล ในที่สุดก็บ่อนอยู่บ่อนอาศัยก็ได้ตามที่ตั้งใจเอาไว้ ท่านผู้ชม ก่อนหน้านั้น ความจริงแล้วจะได้สะพานเข้าบ้าน แต่ก็เอาไปเฮ็ดคั่นห้องให้ลูกให้เต้าอยู่ บ่อยากให้ลูกให้เต้าแข่งฝน เวลาฝนตกฟ้าลมหอบสาดหอบเสื่อแล่นไปโฮ่แจนั่นแล่นไปโฮ่แจนี่อยู่ พ่อตัดสินใจถูกแล้วล่ะ เอามาคั่นห้อง ห้องก็ได้แล้ว ทางก็ได้แล้ว ทางเข้าบ้านก็ถมแล้ว ล่าสุดมื้อนี้ สะพานเข้าบ้าน หรือบ้านเฮาเอิ้นว่าขัวเข้าบ้าน แล้วแล้ว เทแล้วหว่างกี้นี่ จากสิทธิ์ PK เป็นผู้ถ่ายทอดมาให้พวกเฮาเบิ่ง ท่านผู้ชมเอ้ย เทเรียบร้อยละ 3 คิวบ่ ก็คาดว่ามื้ออื่นมื้อฮือนี่ ใช้ได้เรียบร้อยแล้ว บ่เกินอีก 2 มื้อ ความจริงแล้วคันเทคอนกรีตแบบนี้มื้ออื่นก็ใช้ได้แล้ว รถสามารถแล่นผ่านมาจอดหน้าเฮือนได้แล้ว จากเดิมต้องขี่อ้อมไปเนาะ ขี่อ้อมไป 500 600 เมตร บาดนี้ก็ตัดออกหน้าเฮือนไปประมาณ 200 เมตร 300 เมตร ซื่อๆ เด้ท่านผู้ชม แต่ว่ายังอีกโตหนึ่งที่เป็นห่วง ทางมี สะพานมี เฮือนนอนให้มี แต่ว่าเส้นทางเข้าช่วงฤดูฝนพอดี ทางขี้ตมได้หากะถมแล้ว มี FC แฟนคลับผู้ใดใจดี ท่านผู้ชมเอ้ย ถ้ามีผู้ใดใจดีอยากสนับสนุน เอาหินกรวดเนาะ หินกรวด เอาหินกรวดมาโรยจักสี่หน้าห้าคันรถ ข้อยเชื่อว่านะ มันคงจะเฮ็ดให้รถแล่นเข้าได้สะดวกกว่านี้ คันถ้าบ่มีหินกรวดมาใส่ ข้อยเชื่อว่านะ ตกอีกสองสามรอบ ถ้ารถขี่ดินมันจะเปดออกทางข้างนะ ดินมันจะดันออกทางข้าง มันจะไปตกใส่ดินผู้อื่น เขาสิกล่าวหาว่าเฮาไปกินเนื้อที่ดินเขา เดี๋ยวจะเกิดปัญหาตามภายหลังได้ ท่านผู้ชมเอ้ย เอา รายละเอียดก็ให้ทุกคนไปชมคลิปนี้นำกันก่อน ขออนุญาตเจ้าของคลิปก็คือสิทธิ์ PK เด้อ ก่อนที่จะไปส่งปรารถนาอยู่ที่ บขส. เนาะ สิทธิ์ PK นี่ถือว่าเป็นผู้หนึ่งตางตีนตางมือพ่อภูศรีวิไลได้ ตอนเช้าไปส่งลูกลิงน้อย ส่งลูกลิงน้อยมาแล้วก็ไปส่งปรารถนา ส่งปรารถนาแล้วจักสิพาไอกับอุบลบ่ เพราะว่าสิทธิ์ PK ก็อยู่ทางอุบลแม่นบ่ล่ะ ก่อนจะไปส่งปรารถนาก็พากันถ่ายคลิป ถ่ายบรรยากาศจนว่าเทสะพานสำเร็จเสร็จสิ้นจึงออกรถไป ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป อันนี้คือภาพบรรยากาศเนาะท่านผู้ชม ตั้งแต่น้องธิดาลาวมาอยู่กับครอบครัวพ่อภูศรีวิไล ก็ได้เห็นความเปลี่ยนแปลงไปแบบไววา ถึงแม้นว่าทุกสิ่งทุกอย่างที่ได้มานี่ อาจจะบ่ได้มาเพราะลูกสาวธิดาลาวหมดทุกสิ่งทุกอย่างนะเนาะ อาจจะมีเกี่ยวข้องกับธิดาลาวแด่ อาจจะมีเกี่ยวข้องกับ FC แฟนคลับพ่อฮักแม่ฮักของพ่อภูแด่ จึงได้เฮ็ดให้ได้ทุกมื้อนี้มา บ่ว่าจะเป็นห้องนอน บ่ว่าจะเป็นทางเข้า บ่ว่าจะเป็นสะพาน แล้วก็ถือว่าได้ลูกสาวคนนี้มาก็ถือว่าเอิ้นว่าลูกค้ำลูกคูณเนาะ ได้ลูกคนนี้มา FC แฟนคลับก็มาทุ่มให้ทั้งพ่อภู ก็มียอดมาลงมาลัยที่เขาเจ้าโอนมาช่วยเหลือกัน ก็ถือว่าปฏิเสธบ่ได้ว่าดวงของลูกสาวธิดาลาวก็ถือว่าเป็นดวงที่มาเกื้อหนุนคูณส่งให้ดวงของพ่อภูแม่เพิ่งเนาะ ฮั่งมีก้าวหน้าขึ้นตื่ม อาจจะบ่ใช้คำว่าฮั่งดอกเนาะ ผันผวนพัฒนาดีขึ้นกว่าเก่า ขอใช้คำนี้ซะเนาะ แต่ก็ยังจุดหนึ่งที่ข้อยเว้าเมื่อกี้คือทางเป็นขี้ตม ก็หาวิธีแก้ไข และข้อยก็เชื่อว่าทีมงานบ้านศรีวิไล กลุ่มบ้านฮัก พ่อฮักแม่ฮัก ก็คงบ่ปะบ่ไล เพราะได้ช่วยเหลือกันมาฮอดขนาดนี้แล้ว อันส่ำทางถนนอยากเฮ็ดให้มันดีกว่าเก่า ข้อยก็คิดว่ามันน่าจะเป็นไปได้ ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือเรื่องราวสดๆ ผ่านไปหว่างกี้นี่ มีหนทางเข้าบ้านแล้วก็ส่ำมีไซไปกว่าเคิ่ง คันกลายเป็นที่ตาบอดนี่ก็ โอ้ แต่ละมื้อนี่ใช้พื้นที่คนอื่นเขาเว้าเหยียบย่ำศักดิ์ศรีอยู่หั่น ก็เป็นตาลูโตน แต่ว่าเฮาก็เฮ็ดหยังบ่ได้ เพราะเฮาก็บ่ทันร่ำทันรวย ก็มีแต่สื่อนี่แหละ จะเป็นกระบอกเสียงช่วยเหลือประชาสัมพันธ์ให้กับครอบครัวศรีวิไล ให้กับพ่อภูก็แล้วกันเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตาม พ้อกันใหม่ในคลิปหน้า คลิปนี้บ่เว้ายาวละ สบายดี